ই যে নবীর উপরে কুরআন নাজিল অইছে, এইন আর জিব্রাইলে, মুহাম্মদুর রাসূলুল্লাহ আর জিব্রাইলে একদিন মাত কথাত কিছু আপনার একটু কন্ট্রোভার্সি অইগেলো গিয়া। জিব্রাইল আমিনে কইলা তাইন বয়সে বড়, আর মুহাম্মদুর রাসূলুল্লাহ কইলা তাইন বয়সে বড়। অউ জিব্রাইল আমিনে কইলা বুলে, "আখেরি জমানাত তুমি পয়দা লইয়া একেবারে আউয়া অইগেলায়, কারণ আমি তো আদম থাকি আছলাম। আমি আদম লাগি 1,23,999 নবী বাদে, তেউ তুমি লাগাইয়া 1,24,000। অউ তুমি আমার লগে খানো মাতরায়, মাপ পারায় না নি?" বুলে, "ও জিব্রাইল, তুমি হুনো চাই, তুমি অউ কও চাইন তুমার বয়সর হদ আমারে কও।" অউ কইলা, "বয়সর কুনু কাগজে কলমে আমার কুনু হিসাব নাই, কিন্তু একটা হিসাব আছে। আমি আসমানো একটা তারা দেখছি, অউ তারা অগু আমি একবার দেখতাম, এর বাদে নিবি যাইতো। একবার দেখিয়া একবার আবার নিবি যাইতো।" বুলে, "কিলা দেখছো?" বুলে, "আমি একবার দেখার বাদে 70,000 বছর পরে আরেকবার দেখতাম।" মাত স্পষ্ট অইছে নি? জিব্রাইলে কইলা, "ইয়া রাসূলুল্লাহ, এক মর্তবা আমি দেখার বাদে 70,000 বছর পরে আরেকবার দেখতাম, আবার 70,000 বছর পরে আরেকবার দেখতাম। ইয়া সাইয়্যিদুল মুরসালিন সাল্লাল্লাহু আলাইহিস সালাতু ওয়াস সালাম, অলা দেখি দেখি ইয়া রাসূলুল্লাহ, আমি 72,000 বার আমি দেখছি।" আল্লাহর হাবিবে লগে লগে দারে জমিনো চকুর পানি ছাড়ি দিছইন আর কইলা, "ও জিব্রাইল, তুমি দিলর মাঝে কুনু নারাজি আনিও না, কুনু বুরাই আনিও না। তুমি 70,000 বছর পরে একবার দেখো, আরো 70,000 বছর পরে আরেকবার দেখো, আরো 70,000 বছর পরে আরেকবার দেখো। জিব্রাইল, 72,000 বার দেখছো, আমি মুহাম্মদুর রাসূলুল্লাহ আছলাম।" লগে লগে জিব্রাইল আমিনে কইলা, "ইয়া রাসূলুল্লাহ, আপনে আমার উপরে নারাজ অইও না, আমি 72,000 বার দেখলাম, আপনে যদি নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহিস সালাতু ওয়াস সালাম অইন, ইয়া রাসূলুল্লাহ, আপনে পয়লাও আছলা, এখনো আপনে আছইন।" সাল্লাল্লাহু আলা ও ই নবীর বয়সর কুনু হদ আছে নি? আল্লাহর আল্লাহি যেনো আছে, ই নবীর নবুয়তি আছে। আল্লাহর আল্লাহি যেনো আছে, ই নবীর নবুয়তি আছে। ই নবীর হদ নাই, ই নবীর হদ নাই। আল্লায় কইছে, "ওমা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন।" ই নবী তামাম আলমর রহমত। বুঝা গেল, অউ নবীর খাতিরে ই জমিনরে আল্লায় রহমত দি ভরপুর করছে, এক নবীর খাতিরে। দুখ লাগে, মনো আফসোস আয়, কিছু আলিম অকলে অতা জিনিসরে আপনার একেবারে আদনা মনো করিলাইন যে কিছু জাগা থাকি মুহাম্মদুর রাসূলুল্লাহর নাম অকলরে অতা ছাড়া ধরছে। হদিন আমার সামনে এক মৌলানা সাবে জনাজার নমাজর নিয়ত পড়ছইন, তার নিজর মার জনাজা। নিয়তগু হুনিয়া আমার বড় আফসোস আইছে যে নিজর মার জনাজার নমাজর নিয়তখান পড়িতরা, ইহা তককে হক অইলো তাইন জনাজার নমাজ পড়াইতা। নিয়ত পড়ি পড়ি গিয়া আসসালাতু আলান নবী, অউ শব্দটা কইছইন। আমার মনখানো আফসোস আইছে যে আমারে সৃষ্টি জগতো আপনারে কেউ দেখাইয়া দেওয়া লাগলে যে কুনু জিনিস, আইজ নমাজ পড়রায়, কিলা রুকু করতায়, কিলা সইজদা করতায়, পাইলায় কানো? কোরআন শরীফো আল্লায় কইছে, "ফাগসিলু উজুহাকুম", তুমি যে সময় নমাজর ইরাদা করতায়, ইয়া আইয়ুহাল্লাযীনা আমানু ইযা কুমতুম ইলাস সালাত, যে সময় নমাজর ইরাদা করতায়, ফাগসিলু উজুহাকুম। অজু নমাজর মাঝে কয় ফরজ পড়ছিলায়? সবাই বক্তব্য চাইর ফরজ নায় নি? আমি আলিম অওয়ার বাদে কোরআন শরীফো পাইলাম, হাছা তো আমার মিয়া সাবে সবাই মক্তবো কোরআন শরীফো চাইর ফরজ যেলা কইছইন, হাছা তো কোরআন শরীফো আল্লায় কইছে, "ফাগসিলু উজুহাকুম", পয়লা মুখ ধইতাম, "ওয়া আইদিয়াকুম ইলাল মারাফিক", দুইখান আত ধইতাম খনি পর্যন্ত, "ওয়ামসাহু বিরুউসিকুম", মাথা মুছে করতাম, "ওয়া আরজুলাকুম ইলাল কাবাইন", পানি এক পর্যন্ত ধইতাম। তে আমার মিয়া সাবে সবাই মক্তবো যেলা পড়াইছইন, আমি আলিম অওয়ার বাদে তো দেখছি কোরআন শরীফো ঠিক আছে, কিন্তু ও সালাতু আলান নবী, ও দোয়া উলি হাজাল আর হাজিহিল, বেটা অইলে কিতা অইতো, বেটি অইলে কিতা অইতো, অখান তো কইতায় নায়, অখানও কইতরা না। কিন্তু ও সালাতু সারা কইলা, ও সালাতু আলান নবী, ইখান আর কইছইন না। আমার নবীয়ে জানাজার নমাজ কিলা পড়িছইন, নবীজিয়ে অজু করছইন কিলা, নবীজিয়ে নমাজো খাড়া অইছইন কিলা, রুকু করছইন কিলা, সইজদা করছইন কিলা, তসবি পড়িছইন কিলা, আগে ডাইনেদি সালাম ফিরাইছইন না বামেদি ফিরাইছইন, ইতা তো আল্লার নবীয়ে প্র্যাকটিক্যাল ফিল্ডো। আল্লার নবীয়ে প্র্যাকটিক্যাল ফিল্ডে তো সারা আপনার বাতাইয়া গেছইন নিজে আমল করিয়া। মুহাম্মদুর রাসূলুল্লায় উচা জাগাত বইয়া তুলিল পানি দিয়া অজু পড়িছইন, নিচা জাগাত পড়ছে, অজুর পানি ব্যবহার করার বাদে পানি নাপাক অইযায়, ব্যবহার করার বাদে পানি নাপাক অইযায়, কাপড়ো পড়লে কাপড় নাপাক অইযাইবো, অজুর মাঝে কেরাহিয়ত আইবো, উচা জাগাত বইতায়, নিচাত পানি পড়তো। যাই হোক, কওয়ার উদ্দেশ্য অইলো আল্লার নবীয়ে যেতা হিকাইয়া গেছইন, যেতা করিয়া গেছইন, ওটাও তো আমরার দলিল নায়নি? আর ওটা দিয়াও তো কিয়ামত পর্যন্ত আপনার ই দুনিয়ার সমস্ত আঞ্জাম আল্লায় চালাইয়া নিতো। এক মানুষ জমিনো কলিমা পড়নেওয়ালা যত সময় পর্যন্ত থাকবো, অত সময় ই দুনিয়ার নিজাম আল্লায় যেলা চালার তা চালাইয়া যাইবো। সময় মতো মেঘ অইবো, সময় মতো জমিনো পানি অইবো, সময় মতো খেত অইবো, সময় মতো খানি অইবো। আল্লায় কইছে, "মিনাস সামারাতি রিজকান লাকুম।" আসমান থাকি জমিনো পানি পড়বো, আর জমিন থাকি ওটা রিজেক অকল ফুটিবো, ওটা খাইয়া আমরা বাঁচিমু। জমিনো বন্দা পয়দা লওয়ার শ শ বছর আগে ই জমিনো তুমার লাগি রিজেক অকল আল্লায় ফয়লানি শুরু করি দিছে। জি। আমি তুলা আইছি না, সেটেলমেন্ট সাহেব। জি, জি, জি। আমার দোস্ত অকল, বুজুর্গ অকল, আল্লাহ পরওয়ারদিগারে আলমে আমরারে আকল দিছে, ই আকল বালা রাস্তাত খরচ করতে। আকল তো একটা কামো লাগাইতায় নানি, ই আকলরে আল্লায় যে দিছে তুমারে, ই আকলরে তো আল্লায় কইছে, "লাহুম কুলুবুল লা ইয়াফকাহুনা বিহা।" তুমারে আকল দিছে, আকল বালা রাস্তাত খরচ করো। তুমার আকলে মানর ক্ষতি অইতো না, দিনর ক্ষতি অইতো না, কোরআনর ক্ষতি অইতো না, হাদিসে নববীর ক্ষতি অইতো না। কোরআনে তুমারে, তুমার আকলর দ্বারা ফায়দা পাইতা। তুমার আকলে দুনিয়া আখেরাতর সমস্তরে সুন্দর করতো, তুমার আকলর জরিয়ায় তুমি সুন্দর একটা জীবন বানাইতা। আকল বালা রাস্তাত তুমি খরচ করতায়, ই আকল দিছে আল্লায়, আল্লারে পরিচয় করতায়, নবীর দিন পরিচয় করতায়। শরীয়তর পাঁচটা জিনিস, বুনিয়াল ইসলামু আলা খামসিন, শাহাদাতু আল্লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, জুরে কও সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার নবীর নাম হুনার লগে লগে দুরুদ পড়িও। দুরুদ পড়লে জমিন সাক্ষী থাকে, জমিন সাক্ষী থাকে, আল্লারে ইয়াদ করছো, লক্কানো আল্লার নবীরে ইয়াদ করছো। আল্লার নবী শাফাআতাহু ইয়াউমাল কিয়ামা, কিছু মানষর মনে মনে তাইন আল্লাহ আল্লাহ কইয়া কইয়া, আর মানু অনে লাম্বা দেখো আপনার তসবির গাইট লইয়া আপনার ঘুরিতরা। অউ ইনো আল্লার আল্লাহ হদ নাই। মাত বুঝাইছো নি? তাইন তসবি একছা আতো লইলাইলা, জিঙ্গা লইতরা লগে তসবির ডান্ডা দিতরা, ভেন্ডিও লইতরা তসবির ডান্ডা দিতরা, জিলাপিও লইতরা তসবির ডান্ডা জারি আছে, তুমার লগে মাতিতরা তসবির ডান্ডা জারি আছে, লেনদেন করের তসবির ডান্ডা জাগাত, তুমারে ঠগের এও সময় তসবি আছে। মিছাও মাতের তুমার লগে তার ই তসবি জাগাত আছে। কইতরা ইগু অইলো ফাসিক, ইগু অইলো ফাসিক। إذا جاءك المنافقون قالوا نشهد إنك لرسول الله। রাসূলুল্লাহরে মুনাফিক অকলে ধুকা দিছে। বুঝাইছইন নি? আগর দম, সগর দম, মগর দম, ফগা, ইলিম নাই, কালাম নাই, খাফড়ে সুফড়ে বক বগা। বুঝাইছইন নি? অউ আর দেখবায় আপনার তিন কুইন্টালি দরা টানিতরা কিচ্ছু নাই, এখানে হুক্কা। নফলি এবাদত খেয়াল রাখিও, নফলি এবাদত দেখাইয়া করিও না, নফলি এবাদত দেখাইয়া করো অইলো গুনাহ শিরিক। খালি এবাদত কররায় আর কল্লা ঝাকড়ারায় বুলে আমি বাক্কা, বাক্কা কইতে কইতে বাদে বক্কা। নফলি এবাদত দেখা করইন, দেখাইয়া করা অইলো গুনা শিরিক। এবাদত যেগু দেখাইয়া করার আল্লার নবীয়ে ইগু 1400 বছর আগে কইয়া গেছইন গিয়া, কুনগু দেখাইয়া করতায়। এরলাগি অক্তর নমাজর আজান আছে নি? আজান আছে নি? হাইয়া আলাস সালাহ কইন নি? আও নামাজে, নমাজর দাওয়াত অইযায়। এর বাদে মসজিদো চিক দিতায় না। মুয়াজ্জিনে কইছইন, "কাদ কামাতিস সালাতু, কাদ কামাতিস সালাহ" কওয়ার বাদে আর চিক দিতায় না। ইমামে বুলে, "সফ ঠিক করো।" বুলে, "কি?" বুলে, "হউনু মুয়াজ্জিনে হনো কইলাইছইন।" মুয়াজ্জিনে কইলাইছইন, আজমি মানষরে অত জলদি দোষারোপ মানে করইন না বুলি, আরবি ল্যাঙ্গুয়েজ তো এরার জানা নাই, স্পিকিং নাই, এরার অর্থ নিয়াও এরার আপনার শুদ্ধ ভাষা আয় না। যাই হোক, তবুও কিন্তু একেবারে আম হিসাবে ই আমলও নিতায় না বুলে, সফ সিধা করো, সফ সিধা করো। কারণ মুয়াজ্জিনে কইলাইছইন, "কাদ কামাতিস সালাতু, কাদ কামাতিস সালাহ, খাড়া হো যাও নামাজ কে লিয়ে, তুমার কান্দো লগে কান লাগাইয়া।" আর এর বাদে তুমি আর ইমামে চিক আর চিল্লানি দেওয়া লাগতো নায়। শরীয়তর আইন তুমার লাগি যেখান, ইখান আমার লাগিও অখান। কোরআনর আইন তুমার লাগি যেখান, আমার লাগিও অখান। মসজিদ আল্লার ঘর, এবাদত করতায়, কিন্তু ফিল মাসাজিদিল তাকাল্লুফিল ফরজিয়া। বুখারী শরীফর হাদিস, মসজিদ অইলো আল্লার ঘর, এবাদত করতায়, ফিল মাসাজিদিল তাকাল্লুফিল ফরজিয়া, অনলি ফর ফরজ এবাদতর জাগা, সুন্নত নফলু। আলিম অকলে মাতইন না, বাড়িত গেলেগি গাই ডিগরা দিতো, ছাগি ডিগরা দিতো, নেনা উরো লইতো। অবায় বেটিয়ে ফাঁসিবো এখান, বেটা একবার ছাগল ডিগরাত যাইবোগি, ছাড়ি দিবো। অউ কারণে মাতইন না বুলে, বাবারে তার অখনাইন শেষ করি যাওগি, অউ যাইতরা। যাউক, আমার সাব অকল, বুজুর্গ অকল, আমার খানদানে রসুল, আওলাদে রসুল, সৈয়দ মুফিদুল ইসলাম সাব মাদ্দাজিল্লাহুল আলী মুহতারামে এই যে কোরআনর এক চর্চারে আপনার আরম্ভ করছইন, আল্লাহ তাআলা কিয়ামতর আগ পর্যন্ত ই বংশ দিয়া জারি রাখাইতো কউক্কা, আল্লাহুম্মা আমিন। আর যারা কোরআন সম্পর্কে যারা ই জিনিসটা অবগত নায়, কেউ জানেন না, ইটা বুঝেন না, ইটা তো রসুলুল্লাহর জমানাত নবীজিরে সারায় পয়লা নবী মানছইন না। আল্লার নবীরে তো নবী মানছইন না, তান চাচা আব্বাসে মানছইন না, চাচা উমরে মানছইন না, ইতায় তো বাদে মানিলাইলা না নি? বাদে তো মানিলাইলা। আবু তালিবে রসুলুল্লাহরে পরওয়ারিশ করছইন, ইমান আনছইন না, কিন্তু চাচা ভাতিজা নবী বলিয়া ইখান মানছইন। ভাতিজার মাঝে কোরআন নাজিল অইছে, ইখানও মানছইন। শরীয়তর আহকাম ভাতিজার উপরে আইছে, ইখান মানছইন। কিন্তু ইমান আনছইন না। দেখছইন যে বংশর মানুষ সবগুলিয়ে খারাপ পাইলাইবা বুলে, দেখরায়নি, অত নির্ভরযোগ্য আমরার চাচা বংশর মাঝে এক মাথা, দেখরায়নি, তাইনও মোহাম্মদর কথা মানিলাইলা। অউ নিজর বংশর মানষর গেছে শর্মিন্দা অইতা না করিয়া, এরলাগি ইমান খান আনছইন না, কিন্তু ইমানর দায়িত্ব চালাইয়া গেছইন, কিন্তু জবান দি লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়িছইন না, বুঝাইছইন নি? অউ যে নাছুড় বন্দা, কিছু মানুষ আছইন, হে বেদাগো পড়ি গেছে গিয়া, আপনার লাইনো আইতো পারের না, কারণ পয়লা দেখাই দিছে হবাজু। হবাজু দেখাই দিছে, এরলাগি পারের না আইতো, কিন্তু ভিতরে ভিতরে কর, হায় রে হায়, যদি সৈয়দ সাবর অনো যাইতাম গি কত বিল তিলাওয়াত করলাম অনে। যদি সৈয়দ সাবর অনো যাইতাম গি, তে লক্কানো বইয়া ইনো তালেবা অকল আছইন, নবীর ওয়ারিস, তালেবা অকল ফিরিস্তা নায় নি? ফিরিস্তার মর্যাদা তালেবা অকলরে কুল্লু মাসুম নবী অকলর লগে আল্লায় তুলনা দিছে। আল্লার নবীয়ে তালেবা অকলরে ফিরিস্তা অকলর থাকি আরো 25 অনো তুলনা দিছইন। কিলা? আগে আমি দেখাইয়া দেই, চাচা আবু তালিবে মুহাম্মদুর রাসূলুল্লাহর পরওয়ারিশ করছইন, মুহাম্মদুর রাসূলুল্লাহর জীবনর চিন্তা করছইন। নবীজিয়ে কইছইন, "ও চাচা, অত মহব্বত কররায়, মুলকে শামো যারায়, আমারে জাগায় জাগায় মুলকে ইয়ামনো লইয়া যারায়, অত মহব্বত কররায় চাচা, আমা থাকি তুমি তো কুনু ফায়দা পারায় না, আমা থাকি তুমি কুনু সাহায্যবান বনতায় পাররায় না।" বুলে, "বাবা, আমি কুন সাহায্যবান বনতাম?" বুলে, "চাচা, আমার লাগি অত মেহনত কররায়, অত কষ্ট কররায়, কিলা আমি উড়িতাম, বাঁচিতাম, ফিন্দিতাম, খাইতাম, দুশমনর জুলুমকারর জুলুমর থাকি আমি কিলা হেফাজত রইতাম?" বলকে, "চাচা, আমা থাকি তুমি কুনু নিয়ামত পারায় না।" বুলে, "কুন কারণে?" বুলে, "একবারটা জবান বায় তুমি পড়িলাও, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, যদি অউ কলিমা যদি চাচা তুমি পড়িলাও, দুনিয়া আখেরাত সমস্ত তুমার ধন্য বনি যাইবো, কিন্তু বেদাগো পড়ি গেছইন। যদি মোহাম্মদর কলিমা পড়িলাইন যে পরবর্তী যেগুইন ইতা খারাপ পাইলাইবা, এর লাগিয়া আপনার ইগু পড়িছইন না। কিন্তু একটা জিনিস আল্লায় তানে ছাড়িয়া দিলাইবো, অউ কারণে যে হযরত আব্বাস রাদিয়াল্লাহু তাআলা আনহুর লগে আবু তালিবর খাবেও মাত অইছে, কিন্তু মুহাম্মদুর রাসূলুল্লাহর পরওয়ারিশ করার কারণে আল্লাহ তাআলায় তানে একটা পানিশমেন্ট আপনার পাতলা করি দিবো। সুবহানাল্লাহ। কারণ নবীরে যারা মায়া করছে, এরা আল্লাহর মায়াত হামাই গেছে। নবীরে ইজ্জত যারা দিছে, তারা আল্লাহর ইজ্জতো হামাই গেছে। নবীরে যে সম্মান দিছে আল্লাহ, তারা আল্লাহর সম্মানো হামাই গেছে। ই নবী ছাড়া কেউ পার অইতো পারতো নায়। নবী দুনিয়া আখেরাতর কান্ডারি। ইখান একেবারে যে আপনার নবীরে নবী কইছে না, হেও মানছে। সুবহানাল্লাহ। আখলাকে নবী, সুরতে নবী, সিরতে নবী। আইজ কাপড় ফিন্দা খানো হিকিলায়, টুপি মাথাত দেওয়া খান থাকি হিকিলায়, কুর্তা ফিন্দা কিলা হিকিলায়, আটা কিলা হিকিলায়, নমাজো খাড়া অওয়া কিলা হিকিলায়। আইজ তুমি তো তসবি যেমনে জাখরা দেরায়, 1500, খনে তুমার গেছা 1000, খনে তুমার গেছা 1200, হেইন কইতরা আমার 2000, হেইন কইতরা না আমার গেছা 2500ই। ঠেঙ্গা এগু লাগে বইয়া নিতে সময়। ও বাবা, ই তুমার ই অত ঠেঙ্গা যদি এক তসবিত লাগে, তে তুমার পেটও ইগু ফুলিয়া অইগেছে 1.5 কুইন্টাল। ই তুমার অত বেমার কি? আল্লায় কইছে, "ওয়ানুনাজ্জিলু মিনাল কুরআনি মা হুয়া শিফা।" কুরআন শরীফ আল্লায় তার শিফার লাগি পয়দা করছে, "ওয়া রাহমাতুল লিল মুমিনিন।" মুমিনর শিফার লাগিয়া। অউ যাইন তুমি মনো করলায়, এক খালি লা ইলাহা ইল্লা দি গলা সাফ করতে করতে আর তসবির আটা বইতে বইতে আর যত ডায়াবেটিস রোগ সারাই তুমার গেছে ট্রেজারি বানাইল কি? তুমি আল্লাহর কুরআনো আছে না নি, কিলা কুন দোয়া পড়িতায়, অতা পড়ো না। নবীর উপরর এতেকাদ, একিন, বিশ্বাস হরাইলাইছো। অউ তুমি বিপদি বনি গেছো, নিজে নিজে ইনসাফ করো আর ইনসানিয়তর হালতো থাকো। আর আল্লাহর গেছে চাহিদা অও, আল্লাহ নবীর শানো কুনু গুস্তাখি করাইও না, কারণ তুমার হাশরর ময়দানো তুমার সুপারিশর খান করতো কে? তুমার মায় নি, তুমার বাপে নি, দাদায় নি? হিনো সুপারিশ তো আল্লাহর নবী ছাড়া আর কেউ পারতো নায়। তখন নবীর উপরে, নবীর দিন, নবীর উপর যেটা পজিশন আছে, অগু নবীরে রাখো না। নবীর, ও ভাই, তুমি সম্মান না দিলে সম্মান পাইবায় নি? মাতো সাথ দিও। সম্মান না দিলে সম্মান পাইবায় নি? তাজিম করলে তাজিম পাইবায়, মায়া করলে মায়া পাইবায়, দয়া করলে দয়া পাইবায়। এগু তো যেটা আমার থাকি দিমু, অগু আমি পাইতাম। আমি যেগি দিমু, অগু আমি পাইতাম। মান যাল্লাযী ইউকরিদুল্লাহা কারদান হাসানা। আল্লায় কর, খরচ আমারে দেও, সুন্দর খরচ, যে খরচে আমি খুশ অই, আর যে খরচে আমি খুশ অইয়া আমি তুমারে বিপদর সময় হিরিবার অউ খরচ অগু দিয়া সাহায্য করতাম পারি। কও সুবহানাল্লাহ, অগু দেও। যে খরচে আল্লাহ খুশ অয়, অগু আমারে দিতায়। আইজ মাহে রমজান, ই সম্মানী এক মাস, দীর্ঘ মাস ব্যাপী ইনো কোরআনর চর্চা অইছে, আমরা রোজা ধরছি, সময় মতো সেহরি খাইছি, সময় মতো ইফতার করছি, পাইলাম খানো, হুকুম খানো, দলিল খানো? বুলে আল্লায় কইছে, "ইয়া আইয়ুহাল্লাযীনা আমানু কুতিবা আলাইকুমুস সিয়াম।" ও মুমিন জাত, ইসলাম ধর্মাবলম্বী মানুষ, আল্লাহরে মানলেওয়ালা, আল্লাহর নবীরে মানলেওয়ালা, কোরআন আর হাদিসরে মানলেওয়ালা যারা আছো, তুমি তাইন রোজা ধরো, কও সুবহানাল্লাহ। অউ তো আমরা রোজা রাখছি না নি? রোজা রাখছি তো। আল্লায় সেহরির হুকুম করছইন সময় মতো খাইয়ার, ইফতার সময় মতো করিয়ার। অইলে বেটিন্তে যেলা মসজিদর ইমাম অকলরে সম্মান দেইন, ইলা কেউ পারইন না। বুলে কি? বুলে বেটায় ঘরো আপনার মোবাইলো ঘড়ি আছে না নি? মোবাইলো ঘড়ি আছে না নি? ইফতারর সময় বেটা বইছে, মোবাইলো ঘড়ি আছে, মোবাইল লইয়া। ঘরো ওয়াল ঘড়ি আছে, হেউগুও চলে। আরো দুগু এগু আছে, হেউগুইনও ঠিক আছে। ইফতারর সময় অইগেছে, অউ তো বেটায় কর ইফতার করার সময় অইগেছে, কিন্তু বুড়িয়ে মানের না। কর মেসাবে আবু কিচ্ছু কইছইন না। হ্যাঁ? কিতারে হুনো চাইন রে, মসজিদো মেসাবে কিচ্ছু কইতরা না। বেটিয়ে তাইর জামাই মানছে নি? হ্যাঁ? যত বড় পীর অউক্কা, পীর অকলরে বেটিন্তেও মানইন না। তার বেটি এক পীরে আপনার উপরেদি দিছইন, বাড়ির উপরেদি উড়াল। দিয়া আইয়া কইলা, কইলে রে বা, আমারে মানস না একেবারে, হউ দেখছত নি ওবায়দি। ওই কইলো, "ও কিতা তুমি ফিরাকি দেখাও, এক বেড়া দেখছি ওবায়দি উড়ের এমনে হাওয়া।" কইলা, "বে দূর, আমি আছলাম।" বুলে, "তুমি নি?" বুলে, "এর লাগি দেখছি, ও পড়ি যারায়, ও পড়ি যারায়।" আমার দুস্ত অকল, বুজুর্গ অকল, কিন্তু বেটিন্তে আলিম অকলর উপরে অত এতেকাদ বিশ্বাস, কইবা, "মেসাবে মাইকো কিচ্ছু কইতরা নি, এর আগে মুখো আপনার বেটা বেজার অই যাইবো করি পানি মুখো রাখি দিছে, গিলিতরা না।" গিলিতরা না, বেটারে বুঝ দিতরা বুলে, "বারও ঠিক থাকউক, আর ঘরও ঠিক থাকউক।" এর ফাঁকো দেখি ঘরর বেটা ঠিক রাখিয়া দেখি ইমাম সাবে ফাঁকেদি নি কিচ্ছু কইলায়। বুঝাইছো? ই জাতে অত সম্মান দেইন না। আল্লাহ পরওয়ারদিগারে আলমে বেটিন জাতর অধিকারও বাড়াইয়া দিছে, দামও আল্লায় বাড়াই দিছে। কউক্কা সুবহানাল্লাহ। আমার দুস্ত অকল, বুজুর্গ অকল, তে কোরআন শরীফ আমরার গেছে অত নিয়ামত কিলা বনলো? একটা হরফ পড়িলে 10 নেকি, তুমি হুনলেও 10 নেকি। ভাত খাইলে বুরা লাগে না, কোরআন যত পড়িবা অত খালি ভালা লাগবো। কোরআন যত পড়িবা অত ভালা লাগবো। কোরআনর তলে যারা মেহনত করে, আল্লার নবীয়ে কইতরা, তারার চেহারা বায় চাইয়া যদি বই রও, তে আল্লার নবীয়ে কইতরা, "ও আমার আখেরি জমানার উম্মত, আমি নবীর নবুয়তি বায় চাইয়া তুমি বই রইছো।" সুবহানাল্লাহ। এ কোরআন হেফাজত করনেওয়ালার চেহারা বায় চাইয়া চাইয়া তুমি যদি বই রও, আল্লার হাবিবে ফরমাইন, "আমার উম্মত, আমি আখেরি জমানার নবুয়তি বায় তুমি মায়ার নজরে চাইলায়।" নবীর নবুয়তির বায় যারা মায়ার নজরে চাইবো, "মান আহাব্বা সুন্নতি ফাকাদ আহাব্বানি।" আমি নবীর সুন্নতরে যারা মহব্বত করলো, আমারে মহব্বত করলো। "ওমান আহাব্বানি কানা মাইয়া ফিল জান্নাহ।" আমারে যারা মহব্বত করিলাইলো, আমার লগে তারা বেহেশতো যাইবো। হায় রে হায়, নবীর আকলে সলিমর উপরে যদি ইয়াকিন আর পারদর্শী হিসাবে যদি স্থায়ী হিসাবে আমি থাকি যাইতাম পারি, আমার দুনিয়া আখেরাত আল্লায় ধন্য বানাই দিলাইবো। সুবহানাল্লাহ। আমারে আমার আল্লায় মায়া করের, দয়া করের, ইটা কার খাতিরে? কার খাতিরে? আমার নবীর খাতিরে। আমারে আল্লায় খানি দের আমার নবীর খাতিরে। নবী যে দোয়া করছইন, "আল্লাহ, আমার উম্মতরে হঠাৎ মউত থাকি হেফাজত করিও।" সবে কও, "আল্লাহুম্মা আমিন।" আল্লাহ, আমার ইগুন্তরে আনা খাবাইয়া মারিও না। দোয়া করিয়া গেছইন। কুনু মাইক এলাউন্সো হুনছলায়নি, হমুক ইন্তেকাল অইছইন, আর আনা খাইয়া মরছইন, কেউ কইছে? কইছে না। কারণ রিজেকর জিম্মা নবীজির খাতিরে আল্লায় জিম্মা লইলিছে। আর অউ নবীর জিম্মার উপরে আল্লাহ তাআলায় আমরারে সাবিত কদম রাখছে, আল্লায় আমরারে পালের, কিচ্ছুর অভাব নাই। অউ যে যেন আইয়া বইছি, ই জাগাত তো বউত বড় বড় বুজুর্গ অকল আইয়া গেছইন না? জি? আর যে জাগাত কোরআন শরীফর খেদমত চলের আর কোরআন শরীফ হেদায়তর, কোরআন শরীফর হেদায়তর আলোচনা করের আর কোরআন শরীফ হেফাজতর, এর থাকি সৃষ্টি জগতো এর থাকি তো বালা কুনু জাগা নাই। এর লাগি হজো যারা যাইন, এরা একবার তো আল্লার গেছে খুজইন, "আল্লাহ, তুমার নবীর উপরে যে পাহাড়খানো কোরআন নাজিল অইছিল, আল্লাহ, একবার তো অউ জাগাখান তুমি দেখাও।" জবলে নূরর পাহাড়, গারে হেরা এক জাগা, অনো কোরআন নাজিল অইছে। হাজি সাব অকলে দারে চকুর পানি ছাড়ইন, তনাইয়ে মারা, চউখে কম দেখইন, কানে কম হুনইন। আল্লার জোয়ান জোয়ান মানুষ, এরা আসরি বাসরি গিয়া গারে হেরা দেখরা, জবলে নূরর পাড়ো উঠিছইন। যারার তনাইয়ে মানের না, দারে চকুর পানি ছাড়ইন। আর সিনার উপরে হাত দিয়া আসমান মুখা চাইয়া চাইয়া কান্দইন, আয় আল্লাহ, আল্লাহ, যদি তুমি সময় মতো ওসিয়ত দিতায়, আল্লাহ, আমি 24 আর 30 বছর বয়সো তুমার বাড়িখানো আইয়াম, যে জাগাখানো তুমার নবীর উপরে আল্লাহ তুমার কোরআন শরীফ নাজিল অইছিল, আল্লাহ, অউ জাগাখান একবার তা যদি চউখ দিয়া হুবহু আল্লাহ আমি দেখতাম, আল্লাহ, আমার কলিজা ঠান্ডা অইগেলো নে কইয়াম। আল্লার হাবিবর আশিক অকলে সিনাত হাত দিয়া দারে চকুর পানি ছাড়ইন আর কইলেন, আল্লাহ, আল্লাহ, আমি তনাইয়ে মাজুর অইগেছি, আল্লাহ, দেখা সম্ভব নায়। জোয়ান বেটাইন আসরি বিসরি উঠিতরা, চউখ ভরিয়া, নয়ন ভরিয়া, জবলে নূরর পাড়র উপর দেখরা, গারে হেরা দেখরা, আর যারার তনাইয়ে মানের না, আফসোস কররা। আল্লায় জানাইলা, ও ফিরিস্তা, আমার আখিরি জমানার উম্মত অকল আশিক অইয়া মদিনাত আইছইন, আমার হবিবর আশিক অইয়া মক্কা শরীফ আইছইন, মুজদলিফাত আইছইন, সফা মারওয়ার দৌড় দৌড়াইছইন, জবলে নূরর পাড় দেখছইন। আমার নবীর আশিক অকলে আইয়া জবলে নূরর পাড়ো আইয়া দারে চকুর পানি ছাড়ি দিছইন। ও ফিরিস্তা, তুমি তাইন সাক্ষী রইও, আমার আখিরি জমানার নবীর খাতিরে আমি হাশরর ময়দানো আমার ই বন্দায় গারে হেরা দেখিয়া যে পরিমাণ তসল্লি পাইতা আছিল, তার 70 গুণ বাড়িয়া আমি মৌলায় কিয়ামতর ময়দানো ভয়ঙ্কর সময়খানো আমি 70 গুণ বাড়িয়া আমার বন্দারে সাহায্য করমু। অউ যে তার দিলর চাহিদা, দিলর চাহিদা, অউ চাহিদা অখানর কারণে আল্লায় তার সময়র দাম বাড়াইছে। আর হাশরর ময়দানো এই সময়র খাতিরে হাশরর ময়দানো আল্লায় তার দাম বাড়াই দিলায়। কও সুবহানাল্লাহ। আমার দুস্ত অকল, বুজুর্গ অকল, অউ সামান্য দিনকুর জীবন লইয়া ই জমিনো আমরা আইছি, ই দুনিয়া একবার ছাড়া লাগবো, ইখান ছাড়ার ইখান খেয়াল আছে নি? আমার বায় চাও, ই দুনিয়া ছাড়া লাগবো, ইখান ছাড়ার একিন আছে নি? ছাড়া লাগবো, ইন থাকি যাওয়া লাগবো, যাওয়ার সময় নিতাম কিতা? আইজ আমার সাব কিবলায় আইজ কোরআন শরীফর হেফাজতর একটা কোম্পানি অনো খুলিছইন। চিন্তা করো, কোরআনর দাম বুঝ পাইবায় কুনদিন জানো নি? ফুলসিরাত এখান হুনছলায় নি? চুল অনে বারিক আর কুর অনে ধার। হ্যাঁ? পুন্না বেটিন্তে ফুত্তি পড়িতা। পুন্না বেটিন্তে বেটাইন্তে ফুত্তিত পাইছইন, কইতা চুল অনে বারিক আর কুর অনে ধার। ইখানো আপনার কতখান সিঁড়ি? কেউ দেখছে নি? কেউ দেখছে না। কুনু দলিলো আছে 6666টা সিঁড়ি। বুলে কিতা লাগি? বুলে কোরআন শরীফো 6666 আয়াত। হাফিজ সাব অকলে হামদু সুরা থাকিয়া সুরে নাস পর্যন্ত একটা জবরও কমি বেশি নাই, জেরও কমি বেশি নাই, একটা নক্তাও কমি বেশি নাই, একটা পেশও কমি বেশি নাই। কয়েকটা বছর মা ছাড়িলো, বাবা ছাড়িলো, বাড়িঘর ছাড়িলো, পুতা বাড়ি ছাড়িলো, মানষর দাইরে চাইছে থাকিয়া, মানষর ফুটপাতে ফুটপাতে থাকিয়া, জাগির বাটির বেটিয়ে কম খানি দিলেও তা তসল্লি আনিলাইছে, বেশি খানি দিলেও তসল্লি আনছে, বালা খানি দিলেও চলছে, বাদ খানি দিলেও চলছে। আল্লাহ ছাড়া দুনিয়ার কুনু মানুষর সামনে কইছে না। কয়েকটা বছর কোরআনর মেহনত করিয়া, অউ যে কোরআন শরীফ সিনার মাঝে আল্লায় আমানত রাখি দিছইন, ই সিনায় আল্লাহর আরশে মিলি গেছে গিয়া। অউ হাফিজ সাব অকল কিয়ামতর ময়দানো যে সময় উঠিবা, আল্লায় কইবা, "ও হাফিজ সাব, দুনিয়ার জমিনো থাকা অবস্থাত কোরআনর তলে মেহনত করছলায়, তুমি কম খাইলেও শান্তি তসল্লি আনিলাইছো, বেশি খাইলে তসল্লি আনছো, দুখ পাইলেও তসল্লি আনিলাইছো, যেটা অর আমার আল্লাহর তরফ থাকি অর, অত মেহনত করছো, ছোটবেলা মাই ত্যাগ করলায়, বাবা ত্যাগ করলায়, ভাই বোন সমস্ত ত্যাগ করিয়া মানুষর বাড়ি বাড়িয়ে থাকিয়া মানষর পরিবারও কামো সাহায্য করলায়, বিপদ আপদও সাহায্য করলায়, অউ কোরআন তুমি হিফজ করলায়, ই কোরআন আইজ আমি আল্লায় তুমারে বদলা দান করতাম।" আল্লাহর বন্দারে আল্লায় কইবো, "তুমি ফুলসিরাতর সিঁড়িত যাও, ফুলসিরাতর সিঁড়ি তুমি পাড়িতায়।" যে সময়, অউ সময় আল্লাহর বন্দায় আল্লাহর কালাম শরীফর একটা আয়াত পড়িবা, এক সিঁড়িত কদম রাখবা, আর একটা আয়াত পড়িবা, আর এক সিঁড়িত কদম রাখবা, 6600 আয়াত পড়িবা, 6666টা আয়াত আল্লাহর বন্দায় পড়িবা, আর 6666 সিঁড়িরে আল্লায় পার করিয়া আল্লায় যে সময় জন্নতো দিতো, অউ সময় আল্লাহর বন্দায় কইবা, "আল্লাহ, আমি জমিনো থাকা অবস্থাত আমার মায়ে 10 মাস 10 দিন আমারে পেটো লইয়া সময় মতো আল্লাহ তুমি জমিনো পয়দা দিছলায়, লগে লগে মায় আঞ্জা করি ধরিয়া সিনাত হারাইছইন, চুমা খাইছইন। কয়েকটা দিন মাইরে আমি কষ্ট দিছলাম, বদলা আমার মায় না চাইয়া আমি জাদুরে আঞ্জা করি ধরিয়া চুমা খাইছইন, চুমা খাইয়া আমারে মার বালা জাগাখানো শুয়াইছইন, আমার লেতরা জাগাখানো মায় থাকি গেছইন। আমি ফসরা পায়খানা করিয়া জাগা নষ্ট করছলাম, ই জাগা মায় এখতিয়ার করছইন, আমারে ই জাগাখানো রাখছইন না। আমি মাঘ মাইয়া শীতর দিন জাগারে নষ্ট করছি, ই জাগা আমার মায় এখতিয়ার করছইন, আমি মার জাগাখানো থাকছি। আল্লাহ, আমি জমিনো থাকা অবস্থাত আমার মারে কুনু সাহায্য করা সম্ভব অইছে না। আমার বাবায় সমস্ত দিন খেত কৃষি করছইন, মেহনত করছইন, ঠেলা চালাইছইন, রিস্কা চালাইছইন, মেহনত করছইন, আজিরা কাম করছইন। আমারে কামো দিছইন না, মানষর বাড়িত খেতো দিছইন না। কোরআনর খেদমতো আমারে কায়েম আর দায়েম রাখছইন। আল্লাহ, আইজ ময়দানে মাশরো খুঁজিয়ার, আমার মা বাপরে যদি আমার লগখানো দেও না, মৌলা তুমার জাতর কসম, আমি জন্নতো কদম রাখতাম না। আল্লায় কইলা, "ও বেটা, তুমি জমিনো থাকা অবস্থাত আমার কালাম শরীফর তলে মেহনত করছো, তুমি পরিশানি করছো, খেদমত করছো রে বাবা, এর বদৌলতে আমি ময়দানে মাশরো তুমি একবার চাও, আমি তুমার মারে আর বাপরে আমি রব্বুল আলামিনে সোনার টুপি পিন্দাইয়া আইজ উঠাইলাম।" সাল্লাল্লাহু আলা, সাল্লাল্লাহু, সাল্লাল্লাহু আলা, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু। সোনার টুপি পিন্দাইয়া এক হাফিজ সাবর মার বাপরে আল্লায় হাশরর ময়দানো তুলবো। উঠানির বাদে অউ কইবা হাফিজ সাবে, বুলে, "আল্লাহ, তুমি ওয়াদা করছো, যার সিনাত কোরআন শরীফ জিন্দা থাকবো আর কোরআনর হেফাজত করছে আর কোরআনর তলে মেহনত করছে, আল্লাহ, তুমি কইছো তার বংশর 70 জন দুজখিরে তার লগে জন্নতো দিতায়।" সুবহানাল্লাহ। বুলে, "দিমু তো।" বুলে, "দিমু তো কইলে অইতো না, আবো কাম রইছে বাকি।" বুলে, "কিতা?" বুলে, "তুমি কইছো যে বাড়িত রইয়া পড়ছি, অউ তারার বংশর তিন ভাগর দুই ভাগ আমি লগে নিতাম।" সুবহানাল্লাহ। মাত স্পষ্ট অইছে নি? যারা কোরআনর তলে মেহনত করে, তারারে আপনে মায়া করলেও তো একটা ফায়দা আছে না? জি? কোরআনর তলে মেহনত কররা, কোরআন হেফাজত করনেওয়ালারে আপনার কোরআনর মুজাহিদ কও। আইজ সাব কিবলা আওলাদে রসুলর বাড়িত ইনো আইছি, ইখান আজকে কোরআন শরীফর এক মরকজ, পুরা মাস ব্যাপী জাগাখানো কোরআনর চর্চা অইছে। আম মশক অইছে সকালে একবার, একবার জুহর বাদে। নসিহত অইছে আর সাহেবে ই আঞ্জাম দিয়া চালাইয়া গেছইন। আর তান লগে দেশর প্রেমিক মানষে, কোরআন প্রেমিক, নবীর বংশ খানদান প্রেমিক, খানদানে রসুল প্রেমিক, এরা আপনার সাহায্য সহায়তা লগখানো থাকছইন, সহযোগিতা করছইন। মানষরে লগে থাকিয়াও তো একটা সাহায্য নায় নি, জবান দিয়া মাতিয়াও একটা সাহায্য, মাতখান মানিয়া সাহায্য, ইশারার লগে মাত মানিলালাও একটা সাহায্য। সারারে কোরআনর খেদমতর লিস্টো লেখা অইবো। কউক্কা সুবহানাল্লাহ। অউ কিয়ামতর ময়দানো কোরআনে হাফিজ সাবরে তান বংশর মা বাপ বাদে 70 জন দুজখি দিয়া আর যত যাক পরিবারো খাইয়া রইয়া পড়িছইন, ইতা পরিবারর তিন ভাগর দুই ভাগর মালিক অইলা নিজর জাগির বাড়ি। জাগির বাড়ির তিন ভাগর দুই ভাগ লগে নেওয়া লাগবো, কারণ তান শরীলো জাগির বাড়ির তিন ভাগর দুই ভাগর অংশর মালিক জাগির বাড়িআলা, এরারে লগে নিতা। অউ এক হাফিজ সাবে আপনার কতজন লইয়া জন্নতো যাইতো পারে, কিন্তু আমরার মানষে ডরাইন, এতে মাস্টরে গু দিলাইবা, মাস্টরে গু দিলাইবা, হাগাটালি উবাইয়া মুতে, কারণ ইগু থাকিয়া আপনার হিগে পড়াইবো হুরুতা। এক আলিম দিতে যায়, রাজি অইতা নায় জাগির। বুলে, "এইন আর কিতা করবা, সিফারা পড়াইবা, কায়দা পড়াইবা, কোরআন শরীফ পড়াইবা।" কিন্তু তান উদ্দেশ্য তো ইতা বায় না, তান তো অইলো আপনার সায়েন্সে দিয়া। English mean what is this? তান তো হবায়দি কারবার। যে কোরআন পড়িলে আলহামদুলিল্লাহি রব্বিল আলামিন যতটা হরফ আছে অত 10টা নেকি। মানা জানলে 70টা নেকি, 20টা নেকি। মকবুল এক মাসর খাতিরে আল্লায় দাম বাড়াইয়া দিলায়, দিনকুর খাতিরে। আইজকুর আপনার অইলো গিয়া আকবরী শবে কদর, জুরে কও সুবহানাল্লাহ। ইয়াউমুল জুমাতে হজ্জুল মাসাকিন, জুমার দিন মিসকিনর হজর দিন। আমরা আইজ পাইছি জুমার দিন শবে কদর। শুকরিয়া আল্লার গেছে আদায় করউক্কা, অত বড় এক নিয়ামত। ই নিয়ামতর শুকরিয়া আদায় করিয়ার আমরা কুন জাগাত? যে জাগাত সমস্ত মাস ব্যাপী আল্লার কালাম শরীফ চর্চা অইছে, শুদ্ধ কোরআনর চেষ্টা করছইন বাচ্চাইন্তে। আর কুররা অকলে যারা প্রসিদ্ধ সহি কোরআন পড়নেওয়ালা, এরা সহি কোরআন পড়াইবার লাগি, সহি কোরআন মঞ্জিলো পৌঁছাই দিবার লাগি চেষ্টা করছইন। আর নবীজিয়ে ফরমাইছইন, "খাইরুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামাহু", আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। আল্লার নবীর ফরমান, আমার উম্মতর মাঝে এরাউ শ্রেষ্ঠ, এরাউ সম্মানী, এরাউ ইজ্জতি, যারা কোরআন শরীফ শিক্ষা দেইন এবং যারা শিক্ষা লইন। কউক্কা সুবহানাল্লাহ। মাত বুঝা গেছে নি? কোরআন যারা শিক্ষা দেয় আর যারা শিক্ষা লয়, আল্লার নবীয়ে কইতরা তান গেছে সব থাকি এরা ইজ্জতি, সম্মানী। আর ই কোরআনর যদি সমস্ত জিন্দেগি কেউ যদি প্রশংসা করে, শেষ অইবো নি? শেষ অইতো না। সমস্ত জিন্দেগি যদি কোরআন পড়ে, তে বুরা লাগবো নি? বুরা লাগতো না। এর লাগি হামেশা কোরআন পড়নেওয়ালার ফায়দা, তুমার চকুর জুতি বাড়ি যাইবো। হামেশা কোরআন পড়িও, চাইয়া চাইয়া চকুর জুতি বাড়িবো। নবীজিয়ে যেখান কইছইন, মাত হাছা না মিছা? হাছা মাত। আল্লার নবীর মাত থাকি এক রাইবর নবীজিয়ে ফরমাইছইন, "সায়াতি জামানুন আলা উম্মতি দিনুহুম দানানিরুহুম।" আমার উম্মতর সামনে এমন এক জমানা আইবো, আমার উম্মত অকল দুনিয়ার পিছনে পড়ি যাইবা। আল্লার নবীয়ে যেতা কইছইন, অইয়া যার নি না না? ওয়া নিসাউহুম, বেটিন্তর আতো সর্দারি দিলাইবা। বেটিন্তর আতো এখনো সর্দারি দেওয়া, গ্যাস সিলিন্ডার তাইর, রেশন কার্ডও তাইর, ইন্ডিয়া গভর্নমেন্টে তাইরে দিলাইছে পাওয়ারও। বন্দনা লোন যেগুন লইতায়, ওগুনও তাই না অইলে হিগে দে না। তে আর তুমার আর রইছে কিতা? তুমার রইছে কিতা? রইছে নি? সারাউ তো বাটিয়া দিলাইছো হনো। নবীজিয়ে 1400-1500 বছর আগে যেতা কইয়া গেছইন, ফলের নি না ফলের না? সারা ফলিয়া যার। কিন্তু আল্লায় কইছে, "লাহুম কুলুবুল লা ইয়াফকাহুনা বিহা।" ও বন্দা, আমি তুমার তানরে আকল দিছি, আকলরে সুন্দর রাস্তাত, বালা রাস্তাত তুমি খরচ করো। কারণ কিতা, ই জমিনো সৃষ্টি জগতো 18,000 মখলুকাত আল্লায় পয়দা করছইন, আর এর মাঝে আমরারে ঘোষণা আল্লায় করছে, "লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম", যে আমি আল্লার সামনে সব থাকি ইজ্জতি জাত অইলা, ইজ্জতি মখলুক অইলা ইনসান। সুবহানাল্লাহ। ইনসান অত দামি অইলা কি? বুলে, ইনসান দামি অইছইন, এরারে আকল দিছি, লাহুম কুলুবুল লা ইয়াফকাহুনা বিহা, ওয়া লাহুম আয়ুনুল লা ইউবসিরুনা বিহা, ওয়া লাহুম আযানুল লা ইয়াসমাউনা বিহা। হুনার লাগি কান দিছি, দেখার লাগি চক্ষু দিছি, আর বুঝার লাগি, বিবেচনার লাগি আকল দিছি। এর লাগি তারার দাম আল্লায় বাড়াই দিছে। উলাইকা কাল আনআম। যদি তিনোটা হুকুম, তিনোটা নিয়ামত দেওয়ার বাদে আমি আল্লার যদি শুকরিয়া আদায় করো না, তে আল্লায় কর, উলাইকা কাল আনআম, মানে চতুষ্পদ জন্তুর থাকি আরো বাদ, বাল হুম আদাল, গুমরা, উলাইকা হুমুল গাফিলুন, গাফিল। আইজ আখলাকে নবী, সুরতে নবী, সিরতে নবী, ই তিনো যে খাসিয়ত যেগু, আর তিনো লকব আল্লার নবীর নায় নি? আল্লার নবীর নায় নি? আল্লার নবী। আর অউ নবীয়ে জমিনো কোরআনর বিস্তার লাভ করবার লাগিয়া ই জমিনো আপনার বিভিন্ন নমুনার আপনার শাস্তিরে ভোগ করতে অইছে, আল্লার ইমতিহানর মোকাবিলা অইছইন। ওয়ালা নাবলুওয়ান্নাকুম বিশাইইম মিনাল খাউফি ওয়াল জু' ونقص من الأموال والأنفس والثمرات। ই নবীয়ে নানান বিভিন্ন নমুনার পরীক্ষার মোকাবিলা অইছইন। পেটর ভুকর ইমতিহান, আপনার বেমারর ইমতিহান, দুশমনর ইমতিহান, হারাশাস্তির ইমতিহান, মুনাফিকর ইমতিহান। মাশাআল্লাহ, আমার ধর্মনগরর চন্দ্রপুরর সৈয়দ সাব কিবলা তশরিফ লইয়া আইছইন, মাশাআল্লাহ সাব তশরিফ লইয়া আইউক। আমার দোস্ত অকল, ও বও, আল্লাহর জাতর গেছে শুকরিয়া আদায় করো। আল্লাহ পরওয়ারদিগারে আলমে আমরারে বালা এখান জাগাখানো বওয়াইছে, আর বালা নিয়ামত আমরারে উপলব্ধ করের, আর বালা শুকরিয়া আল্লাহর গেছে আদায় করাইতো, আর নিয়ামতর শুকরিয়া আল্লাহর গেছে আদায় করতাম। আল্লায় কইছে, "لئن شكرتم لأزيدنكم।" যে আল্লাহর শুকরিয়া আদায় করে, আল্লায় তারে বাড়াইয়া দে। বউক্কা, বউক্কা। যে আল্লাহর শুকরিয়া আদায় করে, আল্লায় তারে বাড়াইয়া দে। তে আমরা অত ইজ্জতি অইছি, ইজ্জতি অইছি, আল্লায় আমরারে তুলা এক জিনিস আল্লায় আকল দিছলো। অউ আকলর দ্বারা খানো আইজ এক জিনিস বিবেচনা করো, মাত বায় খিয়াল করো, আমার বায় চাও। একটা জিনিস তুলা প্রশ্ন করি, রুহ সারার এক জাগাত আছে না নি? জি, ই জমিনো মখলুক কত জাত? 18,000। আমার লাখান, আমার রুহ আল্লায় আমার মার পেটো দিছে না নি? আমার মার পেটো আমারে হনো আমার রুহ দিলাইছে। অউ আমার রুহখান যদি ছাগলর পেটো দিলাইতো, তে আমি কিওর বাইচ্চা অইতাম আছিল? জুরে মাতো না, কিওর বাইচ্চা? আর যদি গরুর পেটো দিতো, গরুর বাইচ্চা হাল বাইলাম অনে, না নি? আর যদি ডেকি অইতাম, তে তো দুধ দিলাম অনে। আর যদি আমারে আত্তির পেটো দিতো, কিওর বাইচ্চা? আত্তির বাইচ্চা, মাউত গর্দনাত উঠিলো অনে, গাছ টানাইলো অনে। কিন্তু অখান আল্লাহর শুকরিয়া আদায় করো যে আমারে অইন্য বায় না দিয়া এক মানব জাতি, এক সম্মানী মা জাতি, এক জাতর পেটো আল্লায় আমারে ইনসান রূপে আল্লায় বানাইয়া জমিনো পয়দা দিছে। অউ অতা হুতিয়া কিছু, অউ যে মারিফতি কইন, এক গুরু মানষে মারিফতি জানইন না, মারিফতি না অইলে আল্লাহ পাইতা কিলা? মারিফতি যদি তুমি বুঝো না, আল্লাহ পাইতা কিলা? মারিফতি কিতা আসান খায় এক জিনিস নি? তুমি নিগুড়ে বইয়া চিন্তা করতায়, নিগুড়ে বইয়া ভাবনা করতায়, অউ তো অগু মারিফতি। আল্লাহরে পাইতায় কিলা, আল্লাহরে ডাকিতায় কিলা? অলি অকলর দ্বারস্থ অই, বালা মানষর গেছে বয়ত অই, آمنوا اتقوا الله وابتغوا إليه الوسيلة। আমরা বালা মানুষ আইয়া বয়ত অই, আমি আমার অস্তিত্বরে বালা এক জাগাত সঁপি দিলাই, আল্লাহর বন্দার জাগাত গেছে আমি আমার দেহরে, জিসিমরে আমি কয়েকটা দিনকুর লাগি সঁপি দিছি। যতদিন জমিনো আল্লাহ তুমি আমারে হায়াতে নিয়ামত দিছো, আমার ই সময়টা সঁপি দিলাইছি। আল্লাহ তুমার শুকরিয়া আদায় করিয়ার, আল্লাহ বালা মানষর খাতিরে আল্লায় তুমারে নিয়ামত দিবো। ই নিয়ামত আল্লায় তুমারে কিলা দিবো, ইটা তুমি জানা আছে, কিন্তু যেন তুমি ওসিলা লইছো, যেন বয়ত অইছো, হনর ইশারা না মানলে তুমি পারবায় নি মঞ্জিলো ফস্তায়? হনর ইশারা মানতায়, হনর ইশারা মানার বাদে অউ তুমার প্রতি যে সময় উপর থাকি আপনার যেন বয়ত অইছো, হন থাকি নিসবতি আসর আইবো, কিন্তু মারিফতি কুনগু ভাবতায় তুমি লুকাইয়া ভাবিতায়, দুড়িলে বন্ধুর দর্শন, তুমি তুকাইতায়, নিজে নিজে বইয়া তুকাও যে আমার মাঝে নমাজ কিলা আইলো, রোজা কিলা আইলো, হজ কিলা আইলো, আমার আল্লাহ ই আল্লাহ ইরে জমিনো কায়েম আর দায়েম কিলা করলো, অতারে চিন্তা করিয়া আল্লায় হর হাইসিয়তর জিনিসর বালা ই জিনিসরে অবলম্বন করিয়া নেক আমলর তৌফিক দিতো কউক্কা, আল্লাহুম্মা আমিন। আর ই সৈয়দ সাবর হায়াত খান আল্লায় বাড়াইয়া দিতো কউক্কা, আল্লাহুম্মা আমিন। যতদিন আল্লায় তানে জমিনো কায়েম আর দায়েম রাখবো, কোরআনর খেদমত আল্লায় তানে উপযুক্ত করার আল্লায় তৌফিক দিতো কউক্কা, আল্লাহুম্মা আমিন। আমার ভাষা থাকি, ব্যবহার থাকি যদি কিছু বেয়াদবি অয়, আল্লাহ ওয়াস্তে মাফ দিতিও। আর আল্লাহর গেছে সবে মাঙ্গিও, আল্লাহ ই আইজকুর শব কদরর ই নিয়ামত আমরারে দান করো, সবে কউক্কা আল্লাহুম্মা।